నమస్తే అండి. నా లేటెస్ట్ అప్డేట్స్ మీకు రావాలంటే గీతా ఎడ్యుకేషన్ సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ని క్లిక్ చేయండి. సాధారణంగా మీరు జలపాతాలు చూసే ఉంటారు, కానీ నగరంలో అద్దాల మేడపై నుంచి జాలువారే జలపాతం చూసారా? ఈ కృత్రిమ జలపాతం చూస్తే ఎవరైనా ఫిదా అయిపోవాల్సిందే. ఇంతకీ జలపాతం ఎక్కడుందంటే రండి చూసొద్దాం. తాజాగా చైనాలో గియాంగ్ పట్టణంలో 108 మీటర్ల ఎత్తైన అద్దాల భవనాన్ని నిర్మించారు. అందరిలా భవనం నిర్మిస్తే అందులో స్పెషల్ ఏముంది? అందుకే ఆ భవనం పైనుంచి జలపాతంలో నీళ్లు కిందకు పడేలా చేశారు. ఈ కృత్రిమ జలపాతాన్ని చూసిన వాళ్ళందరూ ఆర్కిటెక్ట్ ఆలోచనకు హ్యాట్సాప్ చెప్తున్నారు. లైబియన్ ఇంటర్నేషనల్ ప్లాజా అని పిలువబడే ఈ భవనంలో హోటల్స్, షాపింగ్ మాల్స్, కార్యాలయాలు ఉన్నాయి. ఈ కృత్రిమ జలపాతం ఎప్పుడూ ఉండదు, ఎందుకంటే జలపాతం రన్ చేయాలంటే చాలా ఖర్చు అవుతుందట. అందుకే రోజు 10 నుంచి 20 నిమిషాలు మాత్రమే జలపాతం రన్ చేస్తున్నారు. ఏదైనా ప్రత్యేక సందర్భాలు, కార్యక్రమాలు ఉన్నప్పుడు జలపాతం ఉండేలా చూస్తున్నారు. 1 గంట పాటు జలపాతం రన్ చేస్తే సుమారు 7,000 రూపాయలు ఖర్చు అవుతుందట. ఇక నీటి విషయానికి వస్తే రీసైకిల్ చేసిన నీటినే వాడుతున్నారండి. ప్రపంచంలో అతిపెద్ద కృత్రిమ జలపాతం ఇదేనండోయ్. కృత్రిమ జలపాతం ఆలోచన సరైనది కాదని అనేవాళ్ళు ఉన్నారు. విద్యుత్, నీటి వినియోగం చాలా ఎక్కువని, ఇలాంటి ఆలోచన కన్నా నలుగురికి ప్రయోజనం చేకూర్చే పని చేస్తే బాగుంటుందని విమర్శిస్తున్న వాళ్ళు ఉన్నారు. ఏదేమైనా నగరం నడిఒడ్డున జాలువారే జలపాతాన్ని చూడడానికి జనం ఆసక్తి చూపుతున్నారండోయ్. నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.